দর্শক বন্ধুরা, রে স্পোর্টস এর পর্দায় আপনাদের সকলকে স্বাগত জানাই। এই মুহূর্তে আমি দাঁড়িয়ে রয়েছি যুব ভারতী ক্রীড়াঙ্গনের প্র্যাকটিস গ্রাউন্ডে এবং আপনারা সকলেই জানেন যে আগামীকাল কলকাতা লিগে অভিযান শুরু করতে চলেছে মোহনবাগান। প্রথম ম্যাচে সবুজ মেরুন ব্রিগেডের প্রতিপক্ষ পুলিশ এসি। তার আগে কিন্তু জোর কদমে প্রস্তুতি সারছে সবুজ মেরুন ব্রিগেড এবং আপনারা জানেন যে ইতিমধ্যেই দুটো প্রস্তুতি ম্যাচও খেলে ফেলেছে মোহনবাগান। সেখানে কিন্তু মোহনবাগান ভালো ফল করেছিল, ফলে এবারে একাধিক নতুন মুখ রয়েছে মোহনবাগানের এই টিমটা এবং সেই ফুটবলারদের নিয়ে কিন্তু ডেগি কার্ডোজো নিজের পরিকল্পনা মাফিক একটা দল তৈরি করেছেন এবং অবশ্যই প্রথম ম্যাচে ভালো লড়াই দেওয়ার জন্য তিনি প্রস্তুত হচ্ছেন। সেই প্রস্তুতির অঙ্গ হিসেবে আজকে ম্যাচ ডে -1 অর্থাৎ শেষ দিনের অনুশীলনের পর সাংবাদিকদের মুখোমুখি হলেন মোহনবাগান রিজার্ভ দলের হেড কোচ ডেগি কার্ডোজো। তিনি কিন্তু প্রতিবারের মতো আজকেও পরিষ্কার জানালেন যে মোহনবাগানের এই দলটার অর্থাৎ রিজার্ভ দলের মূল লক্ষ্য কিন্তু ডেভেলপমেন্ট এবং এই ডেভেলপমেন্টেই তিনি নজর দিচ্ছেন। 2018 সালের পর থেকে মোহনবাগান কিন্তু কলকাতা লিগ জেতেনি। সিনিয়র পর্যায়ে প্রতিটা ট্রফি থাকলেও মোহনবাগানের কিন্তু কলকাতা লিগের ট্রফিটা দীর্ঘদিন অধরা। সেই প্রসঙ্গে প্রশ্ন করতে জানা গেল ডেগি কার্ডোজো কিন্তু চ্যাম্পিয়নশিপের থেকেও বেশি ডেভেলপমেন্টের দিকে নজর দিচ্ছেন এবং ম্যানেজমেন্ট যে সেই বার্তাটাই স্পষ্ট করে দিয়েছে সেটা কিন্তু তিনি সাংবাদিকদের মুখোমুখি হয়ে জানালেন এবং তিনি বললেন যে আমরা ট্রায়াল থেকে একাধিক ফুটবলার নিয়েছি, পাশাপাশি পুরনো কিছু ফুটবলার রয়েছে যেখানে সালাউদ্দিন আদনান, উমের মোত্তার, লিওয়ান কাস্তানার মতো ফুটবলাররা রয়েছে যারা আগে মোহনবাগানের হয়ে খেলেছে এবং অবশ্যই আরএফডিএল থেকে আসা তরুণ ফুটবলাররা রয়েছে এবং কলকাতা লিগের প্রতিপক্ষ প্রথম ম্যাচে মোহনবাগানের যে প্রতিপক্ষ পুলিশ এসি তারাও যথেষ্ট শক্তিশালী প্রতিপক্ষ, তাদেরকে হালকাভাবে নেওয়ার কিছু নেই। সেই প্রতিপক্ষ নিয়ে তিনি কিন্তু ইতিমধ্যেই হোমওয়ার্ক সেরে রেখেছেন এবং প্রথম ম্যাচ অবশ্যই জেতার জন্য ঝাঁপাবেন বলেই জানালেন ডেগি কার্ডোজো। প্রথম ম্যাচে মাঠে নামার আগে কি বলছেন মোহনবাগান রিজার্ভ দলের হেড কোচ, চলুন শুনে নেওয়া যাক তার मुख থেকেই। बहुत शॉर्ट प्री सीजन जैसा था हमारा, बिकॉज कुछ हम लोग कुछ हेल्प नहीं कर सकता था, बिकॉज ऑलमोस्ट मई 15 को हम लोग सीज़न ये किया, फिनिश किया और नेक्स्ट चेन बी कप नहीं हो रहा था क्योंकि उसके लिए हम लोग प्रिपरेशन कर रहा था, नहीं तो और प्रोलॉन्ग हो सकता था। तो हमारा वेरी शॉर्ट प्री सीजन था, 2 ही वीक मिला मेरे को ये करने के लिए। स्टार्ट माइट बी डिफ़िकल्ट फॉर अस बट कॉन्फिडेंट है प्लेयर लोग से, यंग प्लेयर्स है, अच्छा स्काउट करके लाए हैं प्लेयर्स, यंग प्लेयर्स हु आर ईगर, जो चाहिए उन लोग को जीतने के लिए। सो वो हमारा एक प्लस पॉइंट है एंड उसके हिसाब से हम लोग प्लान किया है। टेक्टिकली भी टीम बहुत साउंड है, हमको पता है अटैकिंग में क्या करने का है, डिफेंडिंग में क्या करने का, प्लेयर्स को रिस्पॉन्सिबिलिटीज पता है। सो डिफ़िकल्ट मैच होगा, पहला मैच डिफ़िकल्ट होगा बट वी आर लुकिंग फॉरवर्ड टू गेट इन 3 पॉइंट्स। देख वो फर्स्ट टीम प्लेयर है, हमारा मेन फोकस CFL का है प्लेयर को गेम टाइम मिलने के लिए और वो फेज से दीपेंद्र ऑलरेडी जाके आए हैं ना, अभी वो फर्स्ट टीम में है, वो फर्स्ट टीम में फोकस कर रहा है। सो हमारा ऐसा नहीं कि दीपेंद्र आके खेलने का ये ऐसा कुछ नहीं है, बट इफ़ मैनेजमेंट को चाहिए वो उसको गेम टाइम देने के लिए देन इट्स अप टू द मैनेजमेंट और एल्स मेरे पास अच्छा यंग स्क्वाड है, वो हमारे लिए अच्छा प्रोग्रेस करेगा। जो मैंने बोला है CFL बहुत जल्दी आ रहा है हमारे लिए, हमको और प्लेयर लोग को वो मेंटल जो प्रेशर है वो थोड़ा रिलीज़ होने के लिए उनको घर जाना पड़ेगा क्योंकि उनका भी फैमिली टाइम चाहिए। तो CFL क्या होता है वो जल्दी आता है, वो शॉर्ट टाइम पे प्री सीजन ख़त्म हो रहा है हमारा एंड देन जल्दी 2-3 वीक ही मिलता है हम लोग को, तो उसके हिसाब से हम लोग को प्लान करना पड़ता है और प्लेयर्स का भी देखना पड़ेगा, उन लोग को भी ब्रेक चाहिए। वो भी सोहेल भी नेशनल टीम में था और उसको भी ब्रेक नहीं मिला और वो बहुत टाइम से इधर कलकत्ता में है, घर में नहीं गया था वो, इसलिए देख हम लोग ओपन ट्रायल्स रखा था, उसमें से हमको अच्छा प्लेयर मिला। हमको करण जो है वो हम लोग न्यूली साइन किया है, पीयूष है वो भी ऑलरेडी कलकत्ता लीग खेला है इसके पहले। सो हमारे लिए ऐसा कुछ प्रॉब्लम नहीं होगा। हम लोग अंडर 17 से भी प्लेयर्स प्रमोट किया है और वो आदित्य मंडल है जो सेंटर बैक है, वो जो हमारे लिए अंडर 17 खेला, अच्छा खेला, अच्छा टैलेंट है और उसको हम लोग प्रमोट किया है अभी। एंड अचिंतो बोल के एक फुल बैक है, लेफ्ट बैक है। सो अच्छा प्रोग्रेस हो रहा है हमारा फोकस ही मोहनबागान में डेवलपमेंट है, डेवलपमेंट में फोकस करेगा। जो टारगेट है मेरे को मैनेजमेंट जो दिया है डेवलपमेंट करने के लिए और प्लेयर लोग फर्स्ट टीम में प्रमोट के लिए, वही मेरा टारगेट था। जैसा मैंने पहला बोला है, मैनेजमेंट में क्लियर बोला है हम लोग के लिए फोकस जस्ट ऑन डेवलपमेंट सही होगा तो हमको रिजल्ट मिलेगा। हमको एंड में CFL में रिजल्ट मिला जो हमको चाहिए था, नो डाउट हम लोग
क्वालिफाई नहीं कर सका सुपर 6 में। उसके बाद आप लोग ने देखा होगा हम टूर्नामेंट्स खेला जो हम लोग जीता है, RFDL जीता है पहले बार। सो वो हमारा प्रोग्रेस था। स्टार्ट ऑलवेज कभी कभी डिफिकल्ट होता है क्योंकि डिफरेंट स्टेट से प्लेयर आता है, वो अंडरस्टैंडिंग नहीं हो रहा है हमारा, तो ऑलवेज टाइम लगता है। बट यस, ऐसा नहीं होना चाहिए, बट हम लोग कुछ हेल्प नहीं कर सका। मैंने आप लोग को बोला है थोड़ा लेट हमारा सीज़न ख़त्म हुआ है और हमको उनको 1 महीना तो ब्रेक देना चाहिए था, वो जो हम लोग उनको दिया। एंड देन नाउ वी आर बैक। मेरे को लग रहा है कि यंग टीम है तो हम लोग अच्छा प्रोग्रेस करेगा आगे के लिए। देख ओपोनेंट का गेम देखा हम लोग, और जो क्लिपिंग जो हम लोग लाए हैं, अच्छा टीम है, एक्सपीरियंस प्लेयर्स है। वही वो जो हमारा प्लेयर के लिए थोड़ा ये होगा क्योंकि हमारा यंग प्लेयर्स है जो और एक्सपीरियंस प्लेयर, दोनों बीच में बहुत बड़ा गैप होगा। बट हम प्रिपेयर किया है, हमको पता है वो लोग स्टाइल ऑफ प्ले कैसा है, उनका फॉर्मेशन क्या खेल रहा है। पहला मैच ठीक है, सब लोग अच्छा कर रहे हैं, सब लोग डेडिकेटेड है, अच्छा एटीट्यूड दिखा रहे ट्रेनिंग में। जो सीनियर प्लेयर जो है, सलाउद्दीन है, उमेर है, लिवॉन है, वो लोग सब यंग प्लेयर्स को मोटिवेट कर रहे हैं। सो अच्छा है, सब ठीक हो रहा है और पॉजिटिव रिजल्ट चाहिए हम लोग को कल। सो दैट्स इट। অন্যদিকে এবার কলকাতা লিগের জন্য মোহনবাগান যুব দলের অধিনায়ক নির্বাচিত হয়েছেন আরো এক বঙ্গতনয়। আমরা জানি যে সিনিয়র দলের অধিনায়ক কিন্তু বাঙালি ডিফেন্ডার শুভাশিস বোস, সেই পদ ধরেই কি মোহনবাগান রিজার্ভ দলের অধিনায়ক নির্বাচন করলেন সন্দীপ মালিককে, যিনি গত 3 বছর ধরে মোহনবাগানে রয়েছেন। একেবারে তরুণ ফুটবলার, RFDL দল থেকে উঠে এসেছেন, অনূর্ধ্ব 17-তে খেলেছেন। এর আগে মোহনবাগানে আসার আগে তিনি বিধাননগর মিউনিসিপ্যালিটি স্পোর্টস একাডেমির হয়ে খেলতেন, সেখান থেকে কিন্তু সরাসরি মোহনবাগানে এবং মোহনবাগানে সুযোগ পাওয়ার পর থেকে নিজেকে প্রমাণ করছেন বাঙালি ফুটবলার হিসেবে। তিনিও কিন্তু বললেন যে সিনিয়র দলে শুভাশিস বোস রয়েছেন, অধিনায়ক হিসেবে খেলছেন, তার দেখানো পথেই তিনি এগোতে চান। পাশাপাশি বাঙালি ফুটবলার হিসেবে মোহনবাগানের হয়ে অধিনায়কত্ব করা তার জন্য কতটা গর্বে এবং দলের জন্য চ্যালেঞ্জ নিতে কতটা প্রস্তুত সন্দীপ জানালেন সাংবাদিকদের মুখোমুখি হয়ে। কি বলছেন তিনি, চলুন শুনে নেওয়া যাক তার মুখ থেকেই। প্রথমত খুবই ভালো লাগছে, আর এটা দায়িত্ব আছে যে টিমটাকে এবার আমাদের টপ 6-এ যেতে হবে, CFL ট্রফিটা জিততেই হবে। আগের বছর খুব পারফরমেন্স একটু ডাউন গেছে, এই বছর টার্গেট আমাদের একটাই থাকবে যে CFLটা জেতা। মূল টার্গেট হচ্ছে যে সিনিয়র টিমে তো প্রমোট করা। আমার ইচ্ছা, আমারও এখন একটাই টার্গেট যে সিনিয়র টিমে দীপেন্দুদা, অভিষেকদা, সোহেলদা যেমন খেলছে তাদের সাথে খেলার সিনিয়র টিমে। দীপেন্দুদা বলো, সোহেলদা, অভিষেকদা যখনই দেখা হয়, ড্রেসিং রুম যখন আমরা শেয়ার করি তখন খুবই কনফিডেন্স বলে চলো, জুনিয়র প্লেয়ার আমাদের এনকারেজ করে যে আরও ভালো করে খেলতে হবে, সিনিয়র টিমে আসতে হবে, ওখানে গিয়ে ভালো পারফরমেন্স করতে হবে। দর্শকের প্রেসার সেমন কিছুই না, মাঠে তো খেলতে আমাদেরই হবে, সে ফ্যান্স তো থাকবেই, তো তার মধ্যে আমাদের টিমটা জেতাতেই হবে। কোচ বলতে একদম কোচ খুবই ভালো, আমাদের এনকারেজ করে খুব। যেমন RFDL এ আমরা চ্যাম্পিয়নটা হলাম, কোচের পরামর্শতেই কোচ যেমনভাবে আমাদের বলছে তেমনভাবে আমরা কাজ করছি কোচের এতে। দল আমাদের সবে আমরা 2 সপ্তাহ প্র্যাকটিস করেছি, মোটামুটি আমাদের টিম প্রস্তুত আছে ফার্স্ট ম্যাচ খেলার জন্য। অনেক গর্বের বিষয়, খুবই ভালো লাগছে যে মোহনবাগানে অধিনায়ক হয়েছি। যেমন সিনিয়র টিমেও দেখেছি শুভাশিস দা অধিনায়ক হয়েছে, টিমে কতটা দায়িত্ব থাকে। আমিও চেষ্টা করবো একদম টিমটাকে জেতার আর টিমটাকে নিয়ে ভালো রেজাল্ট। যুব ভারতী ক্রীড়াঙ্গন থেকে ক্যামেরায় শুভম মণ্ডলের সঙ্গে সৌরভ মুখার্জি, রে স্পোর্টস।